지난해 국내 준중형급 이상 트럭 시장이 고금리 고물가, 물동량 감소 차량 재고난, 안전운임제 이몰 건설 경기 악화 등 잇단 악재에 힘겨운 한 해를 보냈다. 국토교통부의 상용차 등록 데이터를 가공, 본지에 독점 제공하고 있는 하이지유 데이터 연구소 통계에 따르면 지난해 판매된 준중형 이상 트럭은 총 26,977대로 최종 집계됐다. 지난 2022년에 33,691대 대비 19.9%가량 큰 폭으로 감소한 수치다. 외래 코로나19가 본격적으로 확산되기 시작해 전반적인 시장 상황이 악화된 2020년에 27,305대보다도 저조한 성적. 차급 및 차종별로 상이할 수 있지만 무엇보다 지난해 전반적인 시장 침체의 주요 원인으로는 높은 차량 할부 금리로 인한 소비자의 구매력 약화와 체감되는 물동량 감소 및 건설 경기 악화로 귀결된다. 지난해 극심한 경기 침체를 견뎌낸 국수입 트럭 업계는 대기 수요 해소와 덤프트럭 증차 등을 기다리며 점유율 쟁탈전에 만반의 준비를 기하는 모습이다. 타타 대우 상용차의 핵심 차종으로 떠오른 3에서 5톤급 더센의 시장 진입 이후 줄곧 1만 1000대 이상의 시장 규모를 유지하던 준중형 카고 시장이 물동량 하락에 상승세가 꺾였다. 지난해 적재 중량 2에서 5톤급 준중형 카고의 판매량은 총 8,749대로 전년 대비 24.0% 떨어졌다. 같은 기간 국산은 23.2%, 수입은 37.9% 각각 줄었다. 특히 지난해 초부터 중국을 오가는 수출입 물동량이 감소함에 따라 내수도 줄어들어 상반기엔 전년도 대비 27.2% 판매량이 감소했다. 한편 준중형 트럭 시장의 본격적인 경쟁 체제를 완성한 타타대우의 더센이 6,000대에 육박하는 누적 판매량을 이루며 출시 3년 만에 국내 준중형 카고 시장 점유율 20% 가까이 치고 올라왔다. 대형 카고 시장도 지난해 각종 악재의 판매량이 타격을 입긴 했지만 가장 큰 악재로 꼽혔던 높은 할부금리가 하반기 들어 해소되면서 감소세가 꺾였다. 지난해 적재 중량 9.5에서 25톤급 대형 카고 판매량은 총 4,281대로 전년 대비 15.8% 줄었다. 같은 기간 국산은 18.5%, 수입은 8.9% 줄었다. 차량 가액이 높은 대형 차급 특성상 고정금리 위주의 할부금리가 10%대를 넘기자 국산과 수입 구분 없이 상반기 판매량이 25.7% 급감했다. 하지만 하반기 들어 산업재 금융사들의 할부금리 인하 경쟁으로 인한 안정세에 접어들자 대형 카고 판매의 회복세가 이어졌다. 결국 하반기엔 국산은 전년 동기 대비 10.4% 줄어든 반면 수입산은 되레 6.8% 증가하는 실적을 기록하기도 했다. 국산 브랜드 위주의 시장인 15톤 덤프트럭 시장도 매해 꾸준한 성장세를 보이다 건설 경기 악화에 2015년 이후 7년 만에 판매량이 꺾였다. 지난해 15톤 덤프트럭의 판매량은 총 974대로 전년 대비 27.6% 줄었다. 현대자동차와 타타대우 상용차 등 국산업체 위주로 형성된 시장으로 지난해 상반기에는 전년 대비 30.8% 줄은 503대 판매됐으며 하반기 역시 전년도 618대 대비 23.8% 준 471대 판매에 그쳤다. 15톤 덤프트럭은 25.5톤 덤프트럭에 비해 저렴한 가격과 까다롭지 않은데 폐차 조건, 운전 기동성 등을 이유로 2015년 이후 꾸준한 성장세를 보였지만 회복 김새 없이 부진 속 한 해를 마무리했다. 2009년 이후 건설기계 수급조절 계획에 따라 운행 대수가 제한되고 있는 믹서트럭 역시 지난해 이어진 건설 공정 중단과 연이은 지연의 침체기가 길어지고 있다. 지난해 판매된 6세제곱미터 믹서트럭은 총 1,416대로 전년 대비 24.2% 줄어들었다. 상반기엔 21.3% 감소됐으며 하반기엔 27.5% 감소했다. 주요 건설 업체를 중심으로 한 PF 대금 회수 문제가 거론되며 주요 건설 현장에서 시멘트 타설이 지연됨에 따라 믹서트럭 수급도 이에 큰 영향을 받은 것으로 분석된다. 구독과 좋아요 그리고 알림 설정하셔서 매주 자동차에 대한 다양한 설명 들어보시고 설명 영상뿐만 아니라 화물차 계약 영상, 매매 영상 다양하게 있으며 디젤 트럭 어플을 통해 화물차, 영업용 번호판, 최고가 견적 실시간으로 받을 수 있으니 많은 관심 부탁드립니다. 감사합니다. Searching for greatness in a sea of the dying and shameless, a sea of the aimless. I don't wanna be one of the nameless.